আমার মনে হয় না যে ব্রাজিলে বিশ্বকাপ নিছে, এটা হয়তো তারা স্বপ্ন অইয়া থাকবো। কিন্তু চাইরটা বিশ্বকাপো চান্স পাইছে না, তারা যে বড় গলায় মাতইন ভাই, তারা জার্মানির চামচামি করইন, 7 আপ, 7 আপ কইয়া। তোমার বয়সে দেখছো নি ব্রাজিলে কাপ নিতে? তারা সাতটা খাইছে, তারা 14টাও খায়, 14টা খায়, আমি ব্রাজিল থাকমু। লেখাত লাগে ব্রাজিলর হিস্টোরি শেষ অইতো নায়, কলমর কালি কাগজ শেষ অইযিবো। জার্মানি, আর্জেন্টিনা, ব্রাজিলর মতো ছাটাছাটি করে না। তারা জমিদারি আছিল গিয়া যে আত দি গোল করিয়া চুরি চারি করা। ইটা এক সময় আছিল ভাই, আগের দিন বাঘে খাইছে, বুঝছইন নি? ইটা এক সময় আছিল। আর্জেন্টিনা র্যাঙ্কিংও আছে। আরে ভাই, সব সময় জার্মানির আছে, বুঝছইন নি? মানে আগেও আছিল, এখনো আছে, বর্তমানেও আছে। ভাই। ইনশাআল্লাহ, this world cup আমরা নিমু। ব্রাজিলরে সাতটা দিছে, আর্জেন্টিনারে দিছে চাইরটা, 2010-ও। জার্মানি এমনে আর্জেন্টিনা, ব্রাজিলর মতো বিশ্বকাপর আগে ছাটাছাটি করে না, তারা খেলা মাঠো দেখায়। জার্মানি রাউন্ড 16 থাকি উঠতে পারবো, ওই তো বুঝে না। আচ্ছা, দেখবা নে। উইন করছে যেটা 22-ও, ই জেনারেশনো আমরা ইয়া দেখছি যে আর্জেন্টিনাও বিশ্বকাপ নিছে, কিন্তু ব্রাজিলর কেউ এখনো আমার মনে হয় না, আমার বেইছর যেরা আছে বা আমার দুই তিন বেইছ আগর আছে এরা, আমার মনে হয় না যে ব্রাজিলে বিশ্বকাপ নিছে, এটা হয়তো তারা স্বপ্ন অইয়া থাকবো। কিন্তু ব্রাজিলে 58, 62, 70, 94, 98, 2002, আর্জেন্টিনায় যদি ভাই ব্রাজিলর মতো টিম অইতো আর যদি খেলতো টানা তিনবার, সাতবার ফাইনালো উঠিয়া পাঁচবার যদি ওয়ার্ল্ড চ্যাম্পিয়ন অইতো, আর্জেন্টিনার সাপোর্টার অকলর ভাই মাটিত পাও লাগলো না, তারা আসমানো আটিলো। Brazil is Brazil, বুঝছইন নি? ভাল লাগে দেশ, ছোটবেলা থাকি দেশ আর্জেন্টিনা আর মেসির খেলা দেখি, ওই হিসাবে মেসিরে ভাল লাগে হিসাবে তোর বয়স আমি দল সাপোর্ট করি। লেবার অইলো ছোট, আর ওখানে যদি ওখানে ছোটবেলা থাকি। থুড়া বড় অইবা। আমরা মনের দিক দিয়া ভালা ভাই, কিন্তু দিলর দিক দিয়া ভালা ভাই না। আমরা ব্রাজিল সাপোর্ট করি, কিন্তু বাংলাদেশ সবসময় দিল। এবার তো আমরা আশাবাদী ব্রাজিলে ওয়ার্ল্ড কাপ নিত। ওই তো নাই। হেক্সা আর পূরণ করতে পারতা না আপনারা, খালি হেক্সা হেক্সা জকবা। আমরা পাঁচটা করমু এবার, পাঁচটা অইব। তারার উদ্দেশ্যে এক লাইনে কইতাম যে ট্রাইব্রেকারে ওয়ার্ল্ড কাপ না নিয়া, মানে genuinely world cup নিতা, আত দি গোল না দিয়া জেনুইনলি খেলিয়া গোল দিতা। ওটা অইলো গিয়া মেইনলি আর্জেন্টিনার ফ্যান ফলোয়ার অকলরে বেসিক্যালি কওয়া। আমরার বাপ দাদা অইলো গিয়া ভাই জমিদার, এর লাগিনু আমরা বাপ দাদারে লইয়া গর্ব করমু। তারার বাপ দাদা চুর, এটা তো সারা ওয়ার্ল্ডে জানে ভাই যে ম্যারাডোনায় আত দি গোল দিছলা, তাইলে এটা একটা চুরি। সো তারা চুর, ওটার লাগিন তারার বাপ দাদারে লইয়া তারা কিচ্ছু কইতো পারে না। বাট আমরার বাপ দাদা জমিদার, ওয়ার্ল্ড কাপ লাগতো নায়, আমরা just Brazil support করি, Brazil fan, Brazil fan. তোমার বয়সে দেখছো নি ব্রাজিলে কাপ নিতে? তোমার বয়সে দেখছো নি? 1971 সালো যে মুক্তিযুদ্ধ অইছিল, তাইন দেখছইন নি? ওটা প্রশ্ন। বাপ দাদা লইয়া বড়াই করইন যা, বর্তমান লইয়া বড়াই করো, বুঝছো নি? বর্তমানে যদি আমি ধনী থাকি, তে আমার ঘরর, আমি বাপ দাদা লইয়া বড়াই করি না, বুঝছো নি? এক সময় করছে মানষে, এখন ইতা চলে না। এখন যদি তুমি ভাত না খাইতে পারো, বাপ দাদা ইয়ে দিব নি? কও আমারে। ব্রাজিল কিন্তু এমন একটা team, legendary player অকলর লাগি দিক দিয়া, মানে Roberto Carlos, Adriano, Rivaldo, পেলে, জিকো, গারিঞ্চা, যে যেন মানে আমি নাসিমে যদি কলম দিয়া লেখাত লাগে ব্রাজিলর হিস্টোরি শেষ অইতো নায়, কলমর কালি কাগজ শেষ অইযিবো। ব্রাজিলে 2002 সাল থাকি যেতা করি আইছে, আর্জেন্টিনা যদি আরো 20 বছর ইয়ে করিয়া খেলিয়া ব্রাজিলর ধারে কাছে আইতো ভাই, এটা করিয়া আইলে অইতো নায়, কিন্তু চ্যাম্পিয়ন তো, চ্যাম্পিয়ন দেখতে অইবো। মানে মাত্র একটা বিশ্বকাপ দেখছইন, 2002 সাল তাইন যদি দেখতা, তে তাইন খেলা বুঝলা অনে। কম দেখছইন, আরো দেখবা বেশি করি, বেশি করি ব্রাজিলর খেলা তো বাদে বুঝবা।